말소리의 사회적 시스템, 가해자의 가족이 만드는 소음, 시뮬레이션 게임 설명서, 게임 개혁. 이 게임은 조직 스토킹이라고 불리는 현대사회의 기괴한 시스템에 대한 탐구입니다. 사회적 소음 속삭임, 그리고 비정상적인 집착이 얽힌 듯한 스토리를 통해 가해자들이 피해자에게 얼마나 우습고 기괴한 방식으로 반응하는지를 관찰합니다. 물론 이 모든 것은 대단히 특별한 관계를 자처하는 가해자들의 희화화된 모습으로 가득 차 있습니다. 게임 규칙 1. 추적 시스템 이해하기. 가해자들은 마치 연인을 그리워하는 듯한 태도로 피해자의 주변에서 속삭입니다. 그러나 그들은 개인의 감정에 의존하기보다는 조직적으로 동시다발적으로 움직이며 이 소음을 발생시킵니다. 시뮬레이션은 이 경이로운 소음 생산 시스템을 관찰하면서 시작됩니다. 이 소음의 형태, 속삭임 어딘가에 숨어서 맥락 없는 말을 던지며 피해자의 심리를 자극합니다. 주의 깊게 들어보세요. 그들은 믿기 어려운 방식으로 단순한 대화의 일부처럼 껴들기 위해 노력합니다. 일상 대화에 끼워넣기. 카페, 지하철 혹은 공원 한켠에서 가해자들은 비웃음을 안겨주는 듯한 귓속말을 섞어 넣습니다. 이들은 우리 관계는 특별해라며 스스럼 없이 나누는 대화로 변장을 합니다. 멀리서 외치기. 이들은 아마도 마치 고백이라도 하듯이 멀리서 신고하는 듯한 소리를 지릅니다. 소음의 외침 뒤에 숨겨진 그들의 감정은 정말이지 기발합니다. 사회적 직업을 이용한 소음 공사장, 인부, 배달부, 택배기사도 이 게임의 일원입니다. 진짜 감정을 모르는 그들은 소리쳐서 자신의 존재를 알리려 합니다. 이 가해자들 감히 페르소나를 착용한 피에로들입니다. 3. 가해자 분석하기. 그들의 행동은 무조건적인 집착이 아니면 설명이 불가합니다. 이들은 마치 피해자가 없는 자신의 존재를 부정하고 그 관계가 특별하다고 여기는 변태짓을 합니다. 이러한 행동은 정상적인 일상에서 찾아볼 수 없는 모습입니다. 4. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.